안녕하세요. 모델 하나뜸입니다. 더운 여름이 지나고 가을도 어느덧 막바지를 향해 가고 있어요. 찬바람이 불기 시작하면 왠지 분위기 있는 가을 여자로 변신하고 싶어지는데요. 옷만으로는 이미지를 변신하는데 한계가 있잖아요. 가을에 분위기 여신으로 거듭나려면 여기에 맞는 메이크업이 필요해요. 그래서 오늘은 니트와 트렌치코트에 잘 어울리는 가을 분위기 여신 메이크업에 도전해볼게요. 올 가을에는 버건디 같은 어두운 색상의 니트가 유행인데요. 터틀넥 니트에는 사랑스럽고 청순한 느낌의 메이크업이 잘 어울려요. 먼저 로즈 컬러로 눈과 볼에 포인트를 주는 메이크업을 해볼 텐데요. 청순한 이미지가 돋보이려면 피부를 화사하고 촉촉하게 표현하는 게 중요해요. 피부에 윤기를 더하는 미스트를 퍼프에 묻혀 피부결을 정돈한 뒤 베이스 제품을 바르면 밀착력을 더 높일 수 있어요. 그런 다음 캐모마일 성분을 함유한 쿠션 팩트로 촉촉하고 매끈한 피부를 연출. 환절기에는 보습 성분을 함유해 촉촉하면서도 얇고 균일하게 발리는 쿠션 팩트를 사용하면 화사한 피부를 더 오래 유지할 수 있어요. 전체적으로 고르게 펴바르고 T존과 양볼에 한 번 더 두드려줘요. 이제 핑크 컬러의 아이섀도우로 눈매를 화사하게 연출해볼 텐데요. 브라운 컬러의 젤 아이라이너로 점막을 가볍게 채우고 아이섀도우를 바르면 아이라인이 쉽게 지워지지 않고 한층 자연스러워져요. 연한 핑크 색상의 아이섀도우를 눈두덩 전체에 펴바르고 로즈 브라운 컬러의 아이섀도우를 쌍꺼풀 라인에 발라요. 눈 밑 언더에도 가볍게 덧발라요. 눈두덩이 부어 보인다면 처음에 사용했던 젤 아이라이너로 아이라인을 가늘게 덧그려주세요. 마스카라를 위아래 속눈썹에 바를게요. 브로우 마스카라로 눈썹결을 살리며 눈썹을 연한 갈색으로 연출해요. 이제 볼도 장밋빛으로 물들일 차례예요. 로즈 핑크색 블러셔를 브러쉬에 묻히고 손등에 한 번 터는 뒤 양 볼의 외곽을 중심으로 아래에서 위로 둥글리듯 바르면 사랑스러움이 한층 배가 돼요. 이제 립 메이크업만 남았네요. 오늘 바를 제품은 바로 이 제품이에요. 립밤처럼 촉촉하면서도 선명하게 발색돼요. 어때요? 얼굴 전체에 핑크빛이 더해지니 한층 화사하고 예뻐 보이죠? 이제 로맨틱한 무드를 더해줄 향수를 사용해볼게요. 로즈핑크 메이크업과 잘 어울리는 향은 플로럴 베이스에 머스크 향이 어우러진 여성스러운 느낌의 향수예요. 요런 타입 향수는 맥박이 뛰는 부위를 중심으로 두세 번 둥글려 사용하면 돼요. 양 조절에 실패해 향이 진하게 느껴질 때는 무향의 바디로션을 덧바르면 향이 중화되는 효과가 있어요. 가을의 상징인 옅은 갈색 트렌치코트에는 고혹적인 브라운 스모키 메이크업이 잘 어울려요. 오늘은 브라운 아이 메이크업 레드 립 컬러로 시크한 메이크업을 연출해 볼게요. 먼저 베이지 컬러의 아이섀도우를 눈두덩 전체에 넓게 펴발라요. 쌍꺼풀 라인을 중심으로 은은한 폴이 섞인 다크 브라운 컬러의 아이섀도우를 덧발라요. 그런 다음 블랙 컬러의 젤 아이라이너로 눈꼬리를 길게 빼며 눈 위아래에 아이라인을 그려줘요. 브라운 컬러의 아이섀도우를 아이라인을 덮듯 톡톡 두들겨 발라 눈가에 음영을 더해요. 라인을 그린 후에 아이섀도우를 덧바르면 눈가가 훨씬 그윽해지는 데다 라인이 쉽게 번지지 않아요. 이번에는 레드 컬러 립스틱을 발라볼 텐데요. 먼저 레드 컬러가 잘 발색되도록 쿠션 팩트로 입술 색을 감추고 입술 중앙에 립스틱을 발라요. 그 다음 손가락을 이용해 립스틱을 입술 전체에 톡톡 두드려 발라요. 이렇게 하면 자연스럽게 발색되면서도 컬러가 훨씬 오래 유지돼요. 마지막으로 고혹적인 브라운 스모키 메이크업에 어울리는 향수를 사용할게요. 시크하고 섹시한 느낌을 풍기고 싶을 때는 파출리 베이스에 로즈와 제스민 향이 어우러진 관능적인 향을 선택하는 게 좋아요.
있고요. 예쁜 가을옷과 메이크업에 세련된 향까지 더해지니 한층 분위기 있어졌죠? 늦가을에 분위기 여신으로 변신할 수 있는 메이크업. 여러분도 따라해보세요.